ޑިސްޕްލޭ ތަޅައިގެން ގޮސް ނޫނީ ޑިސްޕްލޭ ފެއިލްވެފަ އޮތް ލެޕެއް އެބައޮތްތަ؟ އެ ބޭނުން ކުރަން ބޭނުންވޭތަ އަލުން؟ މި ވީޑިއޯގަ މި ގެނެސްދިނީ ޑިސްޕްލޭ ތަޅައިގެން ގޮސްގެން އެއްލާލި ލެޕެއް އަލުން ބޭނުން ކުރެވޭނެ ގޮތެއް ހަދަން އަޅުގަނޑާ ދޮންބެއާ ދެމީހުން ވެގެން ކުރި މަސައްކަތް. Tech Knowledge. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ހުރިހާ ބޭފުޅުންނަށް ވެސް ޓެކްނޮލޮޖީއަށް މަރުޙަބާ. އަޅުގަނޑަކީ އަޙްމަދު ޝައްމޫން. މިއަދުގެ މި ވީޑިއޯ ހާއްސަ މިކޮށްލަނީ އަޅުގަނޑާ ދޮންބެއާ ދެމީހުން، އެންމެންގެ ނަމުން ނަމަ ސަޓޯއާ ދެމީހުން ވެގެން ލެޕްޓޮޕެއްގެ ކޭސިން ހަދަން ވެގެން ކުރި މަސައްކަތް ގެނެސްދިނީ. އަޅުގަނޑުމެންނަށް ލިބިފައި ލެޕްޓޮޕެއް، ހަލާކުވެގެން މީހަކު އެއްލާލި ލެޕްޓޮޕެއް. އޭތި އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ ލެޕްޓޮޕް ސީޕީޔޫ ކޭސިންއެއް ލަކުޑިން ތައްޔާރުކޮށްފަ އޭގެ ތެރޭގަ އަތުރަން ވެގެން. އެމަ ހިނގާ މަސައްކަތާ ކުރިއަށްދަމާ. ފުރަތަމަ މި ރިމޫވް މި ކޮށްލީ މަދަބޯޑާ މި ހުރިހާ އެއްޗެއް ލެޕްޓޮޕުގެ ކޭސިންގެ ތެރެއިން ރިމޫވް ކޮށްލީ. ދެން މީގެ ބައެއް ބައިތައް އަޅުގަނޑު މި ބޭނުން ކުރާ ގޮތަށް މި ތައްޔާރު ކުރަނީ. އޭގެ ތެރޭގަ ލެޕްޓޮޕްގެ މަދަބޯޑް ހަރުކޮށްފަ މި އިންނަ މެޓަލް ޕީސްތައް ވަކިވަކި ކޮށްލައިގެން ބޭނުން މި ކޮށްލަނީ. އެއީ ބައެއް ފަހަރަށް ލަކުޑިގަނޑުގެ މަތީގަ ލެޕްޓޮޕްގެ މަދަބޯޑް ބައިންދައިފި ކަމުގަ ވަންޏާ ދިމާވެދާނެ މައްސަލައެއް މި، ހޫނުވީމަ ލަކުޑިގަނޑު އެނދުން މިކަހަލަ ކަމެއް. އެހެންވީމަ އެކަމުން ރައްކާތެރިކުރުމަށްޓަކާ ބޭނުން މި ކޮށްލަނީ އެ މެޓަލް އެތިކޮޅުތައް ބޭނުން ކޮށްލައިގެން އޭގަ އިސްކުރު ޖަހާލައިގެން ބޭނުން ކުރާ ގޮތަށް މި ރެޑީ ކޮށްލަނީ. ފުރަތަމަ މި ލަކުޑިގަނޑުގެ މަތީގަ އެ ބޭނުންވާ އެ ބައިތައް ވަކިވަކި ކޮށްލާފަ އަޅުގަނޑު މިހާރު މި އަތުރާލަމުން ދަނީ. ދެން މި ލެޕްޓޮޕަކީ މި i7 ޕްރޮސެސަރެއް އިން ލެޕްޓޮޕެއް. މިހާރު މަސައްކަތް މި ކޮށްލަނީ ލެޕްޓޮޕުގެ ހާޑް ބައިންދާނެ ތަނެއް ފައިނަލް ކޮށްލާ. މިހާރު ކޭސްއަށް ބޭނުންވާ ލަކުޑިތައް ކީހާލުމަށްޓަކާ މިންތަކާ އެއްޗެހި ނަގާލަން. ވަރަށް ސައިޒުން ކުޑަކޮށް އެކަމަކު ވެސް ބަލާލަން ރީތި ގޮތަކަށް ޑިޒައިން ކޮށްލަން އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ. ހިސާބުތަކުން ކީހާލާފަ ބޭނުން މި ކޮށްލަނީ. ދެން މިކަންކަމުގެ އެހީތެރިކަން މިދެނީ ދޮންބެ. އެހެންވީމަ އެގޮތުން އެ ބައިންދާނެ ހިސާބާ އެއްޗެހި މި ހިސާބުން ކަނޑައަޅާލަނީ. މަދަބޯޑް ބައިންދާނީ ކިހާ ތަނެއްގަ ޖައްސާލާފަތޯ، ކިހާ ހިސާބެއްގަތޯ. ދެން މި ކޭސްގެ އުސްމިނަކީ ނޫނީ ކިހާ ވަރަކަށްތޯ އޭތި ތިކްނެސް ބައިންދާނީ. އެ ޑިސައިޑް މި ކުރަނީ. ދެން ކޮންމެ ގޮތެއް ވެސް އެއާފްލޯ ރަނގަޅަށް އޭގަ ހުންނަން އެބަޖެހޭ. އެހެން ނޫން ކަމުގަ ވަންޏާމު ހީޓްއަޕް ވުން ވަރަށް ބޮޑަށް ގާތް. އެމަ އަރިމަތިތައް ކަފާލާ މި ތިރިކޮށްލީ ފޭންގެ ސައިޒަށް، ފޭން މި އިންނަ ހީޓް ސިންކްގެ ސައިޒަށް. ހީޓް ސިންކް މި ބޭނުން ކޮށްލަނީ އިތުރު އެހެން ސިސްޓަމަކުން ނަގާފައި، ކޮމްޕިއުޓަރ ސިސްޓަމެއް އެއްލާލާފައި، ކޮމްޕިއުޓަރ ސިސްޓަމަކުން ނަގާފައި ހީޓް ސިންކެއް މި ބޭނުން މި ކުރަނީ. ދެން އޭގެ ފަންކާ އެއްޗެއް މި ބޭނުން މި ކޮށްލަނީ. މިޗި ކީހާ މި ބޭނުންވާ އިތުރު ޑިޒައިންތަކާ އެއްޗެހި ދޮންބެ މި ތައްޔާރު ކޮށްދެނީ. ދެން ފޭން ބޮޑަށް މި އިންނަނީ ކޭސްގެ ބޭރަށް ވާހެން، ބޭރަށް ފެންނަ ގޮތަށް. އެއީ ވީހާވެސް ބޮޑަށް އެތެރޭގެ އެއާފްލޯ ރަނގަޅު ކުރުމަށް، ވީހާވެސް ބޮޑަށް އެތެރެ ފިނި އަދި ޕްރޮސެސަރ ވެސް ފިނި ކުރުމަށްޓަކާ ޕްރޮސެސަރ މަތީގަ މި ހީޓް ސިންކް މި ބައިންދަނީ. ދެން އޭގެ އިތުރަށް ލެޕްޓޮޕުގަ އިންނަ ހީޓް ސިންކް ހަމަ އިން ގޮތަށް އެ ބޭނުން ކުރާ ގޮތަށް ޑިޒައިން މި ކޮށްލަނީ. ދެން ހަމައެއާއެކު އަނެއް މި ކޭސްގެ ފްރަންޓަށް މި ބޭނުން މި ކުރަނީ ހަމަ ލެޕްޓޮޕުގެ ޑިސްޕްލޭގެ ފަހަތުގަ މި އިންނަ މެޓަލް ޕީސްއެއް. އެ ކަފާލައިގެން އެ ބެންޑު ކޮށްލައިގެން އެގޮތަށް ބޭނުން ކުރަން ވެގެން މި ރެޑީ ކޮށްލަން. އެބައި މި ކަފާލާ އެބައިގަ ޑިޒައިން މި ގެންނަނީ. ދެން މިހާރު މި ހަރުކޮށްލަނީ އެ ކުދި ކުދި ޕީސްތައް، އެ މެޓަލް ޕީސްތައް. އޭގަ އިސްކުރާ އެއްޗެހި ޖަހާލެވޭ ގޮތަށް ހުރީމަ އެ ބައިތަކުގަ އިސްކުރު ޖަހާލާ ގޮތަށް މި ރެޑީ ކޮށްލަނީ. ދެން މިހާރު މަސައްކަތް މި ކޮށްލަނީ އެ ކަރވް ކޮށްފަ އެ މެޓަލް ޕީސް އެ ތެރެއަށް، ލަކުޑިގަނޑުގެ ތެރެއަށް އޮރުވާލާފަ ބޭންދޭނެ ކަހަލަ ގޮތަކަށް އެތަން މި ގްރޫއެއް ކަނޑާލާފަ. ދެން މިކަންކަމަށް ލަކުޑީގެ މިކަހަލަ މަސައްކަތަށް ދޮންބެއަކީ ވަރަށް ހަމަ ކުޅަދާނަ ފަހުލަވާނެކޭ ބުނެލާނެ. ހަމައެކަނި ލަކުޑީގެ މަސައްކަތެއް ނޫން، މި ކަހަލަ ހަމަ ވެލްޑަން ކުރުން ވިޔަސް، ފައިބަރު ކުރުން ވިޔަސް، މި ކަހަލަ ބައިވަރު މަސައްކަތްތަކަށް ހަމަ ވަރަށް ކުޅަދާނަ މީހެއް ދޮންބެއަކީ. އަދި ހަމައެއާއެކު އިންޖީނު ކަހަލަ އެއްޗެހި މަރާމާތު ކުރުމާ މި ކަހަލަ ކަންތައްތަކަށް ވެސް ދޮންބެ ވަރަށް ކުޅަދާނަ ހަމަ. އިސްކުރު ޖަހާލަން ވެގެން މަތިގަނޑު ކޭސްގެ މަތިގަނޑު ޖަހާލުމަށްޓަކާ އިސްކުރާ އެއްޗެހި ޖަހާލުމަށް މި ތޮރުފާލަނީ ވަށައިގެން ހުރި ބައިތައް ހަރުކޮށްލަން. ވަށައިގެން ރީތިކޮށް އޮމާން ކޮށްލުމަށްފަހު ގޮތަށް ރީތި ކޮށްލައިގެން ތާ ބޭނުން ކޮށްލަން ވާނެ ދޯ. ވަޑާމުގެ މަސައްކަތްތައް ވަރަށް ގިނަ ދުވަސް ވަންދެން އަސްލު ދޮންބެ ވަނީ ކޮށްފަ. ވަރަށް މިކަމުގެ އެކްސްޕީރިއެންސް ހުރި މީހެއް ދޮންބެއަކީ. ކާ ލަކުޑީގެ އެކި އެކި މަސައްކަތްތައް. މިހާރު މި ކޭސް އެސެމްބަލް ކޮށްލުމުގެ ކުރިއަށް މިތި ފެންނަން އިންނާނެ ގޮތް. އަދި މީގެ ތެރޭގަ އެއްވެސް ބައިތަކެއް އެރޭންޖެއް ނުކުރަން. މިހާރު ދެން މިހާރު މަސައްކަތް މި ކޮށްލަނީ އިތުރަށް ރިފައިން ކޮށް، ކުޑަކޮށް ރީތި ކޮށްލުމާ، ޕޮލިޝް ކޮށްލުމާ، ފިލް ކަރުދާސް އަޅާލުމާ، އެ ބައިތައް މިހާރު މި ކޮށްލަނީ. ރީތިކޮށް އޮމާން ކޮށްލާފަ ވެއްޖެ އަތަށް ކީލި ކަހަލަ އެއްޗެއް ހެރުން ކުޑަވާނެތީ ހަމަ އެގޮތަށް. އެހެންވީމަ މި ގެންގުޅޭ އޮރިމަސް ވަކަރު ފިލައޭ ކިޔާ ކަހަލަ ފިލާގަ މީތި މި ތައްޔާރު ކުރެވެނީ. މިހާރު މަސައްކަތް ކޮށްލަމުން މިދަނީ މަދަބޯޑު އޭގެ ތެރޭގަ އަތުރާލާ، މަދަބޯޑު ބޭނުންވާ އިތުރު ކަނެކްޝަންސްތައް ހަދާލުން. އޭގެ ތެރޭގަ ވައިފައި ސިގްނަލް އަދި ހަމައެއާއެއްކޮށް އިތުރު ޔޫއެސްބީ ޕޯޓް ކަހަލަ އެއްޗެއް އިތުރު ކޮށްލުމާ، ދެން އޭގެ އިތުރަށް ޕަވަ ސުވިޗެއް ސީޕީޔޫގެ ފްރަންޓަށް ދެވޭނެ ކަހަލަ ގޮތަކަށް އެރޭންޖް މި ކޮށްލަނީ. ދެން އެތެރެއިން އެ ބައިތައް ހަރުކޮށްލެވޭ ގޮތަކަށް. ދެން ހަމައެއާއެކު އަދި ސީޕީޔޫގެ މި އިންނަ ހީޓް ސިންކް މިހާރު އެނީ، އޭގެ އިތުރު ފޭންއެއް ޔޫއެސްބީ ޕޯޓަކަށް ސޯލްޑަރިން ކޮށްގެން، ސީޕީޔޫއަށް ކަރަންޓު އަންނައިރުގަ އެ ހީޓް ސިންކް ވެސް އޮންވާނެ ކަހަލަ ގޮތަކަށް ރެޑީ ކޮށްލާ. މިހާރު މަސައްކަތް މި ކޮށްލަނީ ޓެސްޓު ކުރަން ވެގެން. ހަމަ ހުރިހާ ޑިވައިސްތަކެއް، ހުރިހާ އިންޕުޓް ޑިވައިސްތަކެއް ގުޅާލާފައި، ކީބޯޑާ މައުސްއާ މި އެއްޗެހި ގުޅާލާފަ. ދެން ހަމަ އެއާއެއްކޮށް މޮނިޓަރ ވެސް ގުޅާލާފަ. ޓެސްޓު މި ކޮށްލަނީ މީތި އޮން ކުރެވޭތޯ، ޕަވާ އާދޭތޯ. އެ ފައިނަލް ޗެކް ކޮށްލުމަށް ފަހުގަ ކޭސިން އެއްކޮށް ބަންދު ކޮށްލެވޭނެ. ހަމަ އެގޮތަށް މި. ދެން މި ފެންނަ ހީޓް ސިންކް ހަމަ އިންނަނީ ބައިންދާލާފަ. ހަމަ އޭގެ މަތީ ބާއްވާލާފަ މި އޮންނަނީ ފިނިކޮށްލުމުގެ. މިހާރު ޓެސްޓު ކޮށްލަ. މިހާރު މީގެ މީގެ ގާތްގަނޑަކަށް 8 ޖީބީގެ މެމޮރީ. ދެން i7ގެ ޕްރޮސެސަރެއް މީގެ މި އިންނަނީ. ދެން އެއްޗަކީ އެޗްޕީ ލެޕްޓޮޕެއް ގެ މުޅި ކޭސިން، މުޅި އިންޓަރނަލް މަދަބޯޑާ އަދި ހާޑް ޑިސްކް. ހާޑް ޑިސްކަކީ މީ 500 ޖީބީގެ ހާޑް ޑިސްކެއް. ހަމަ އެއާއެކު ވައިފައި އެނޭބަލް، މާނަ ލެޕްޓޮޕެއްގެ ހުރި ހުރިހާ ފީޗާސްތަކެއް މީގަ ހުންނާނެ. ބްލޫޓޫތު ހިމެނޭ. މިހާރު މި ޓެސްޓު ކޮށްލަނީ ޑިސްޕްލޭ ފެނިއްޖެ. އޭގެ މާނައަކީ ސިސްޓަމް ވޯކް އެބަ ކުރޭ ހަމަ ވަރަށް ރަނގަޅަށް. ދެން އިތުރު ޓެސްޓްތަކެއް ކޮށްލުމަށް ފަހުގަ ކޭސިން އެއްކޮށް ބަންދުކޮށްލާނެ. ވިންޑޯސް އެހެމަ އެ ހުޅުވެނީ. މިހާރު ލޮގިން ކޮށްލެވި. އެހެމަ މާނައަކީ ސިސްޓަމް ވޯކް ކުރޭ ހަމަ އެއްވެސް މައްސަލައެއް ނުޖެހި. ހީޓް ސިންކާ ހުރިހާ ބައިތަކެއް މަސައްކަތް ކުރޭ. ހަމަ މިހާރު ދެން މަސައްކަތް މި ކޮށްލަނީ މި ފައިނަލް ފިނިޝިން. އެއީ ކޭސިން ލައްޕާލުމާ، ކޭސިން މަތި ޖަހާލުމާ، މަތި ޖަހާލުމަށްފަހު ވަށައިގެން ސްކްރޫތައް ޖަހާލާ މިކަންކަން ކޮށްލުން. މިހާރު މި ގުޅާލަނީ ވައިފައިގެ ސިގްނަލް ނަގާ އެންޓަނާ ބައި. ބައި ގުޅާލާފަ ކޭސިން އެކީ އެއްޗަކަށް ބަންދުކޮށްލާ. މި ލެޕްޓޮޕަކީ ހަމަ ސްކްރީން ތަޅައިގެން ގޮސްގެން މީހަކު އެއްލާލި ލެޕްޓޮޕެއް. ސީޕީޔޫއާ މި ހުރިހާ ބައިތަކެއް ހަމަ ރަނގަޅަށް ވޯކް ކުރޭ. އެހެންވެ މީތި މިގޮތަށް ކޭސްގެ ތެރެއަށް މި ދެން ފޭން ބޭރަށް ފެންނަ ގޮތަށް ކޭސްގަ މި އިނީ ހަދާލާފަ. އެއީ ވީހާވެސް ބޮޑަށް އެތެރޭގެ އެއާ ފްލޯ ރަނގަޅު ކުރުމަށްޓަކާ. މަތި ޖަހާލަނީ މިހާރު ދެން. މަތި ޖަހާލުމަށް ފަހު ސްކްރޫތަކާ އެއްޗެހި. އެހެންވީމަ ފައިނަލް ލުކް ފްރަންޓުން ހަމަ ފެންނަ ގޮތް ދައްކާލާނަން. އަނެއް މޭޒުމަތީގެ ބައިންދާލާފަ، މޭޒުމަތީގެ ބަހައްޓާލާފަ ހުންނައިރުގަ ސީޕީޔޫ ފެންނަން އިންނާނެ މިގޮތަށް. ވަރަށް ރީތި ޝައިން. އަދި ކުރިމައްޗަށް ސީޕީޔޫގެ ފްރަންޓުގަ އިނީ ހަމަ އަނެއް ޔޫއެސްބީ ޕޯޓެއް ވެސް އިތުރު ކޮށްލާފަ. އެއީ ފަސޭހައިން ޕެން ޑްރައިވް އެއްޗެއް ޖަހާލަން ވެއްޖެ ޖަހާލެވޭ ގޮތަށް. ދެން ރެޑް ކުލައިގެ ހަމަ ބަޓަނެއް ވެސް ލާފަ މީގެ. މި ފައިނަލް ލުކް މި ސީޕީޔޫ ކޭސިންގެ.